우리가 큰 아픔을 겪고도 살 수 있는 이유는 두 가지입니다. 한 가지는 시간의 힘이지요. 그 시간보다 더 위대한 치유의 능력을 가진 게 딱 한 가지가 더 있습니다. 긍정적인 감정 기억의 힘이라는 것입니다. 작은 일상에서 씩 웃게 되는 기억들이 있죠. 감정이 동반된 기억은 뇌에 남게 됩니다. 여러분도 지금 여러분이 만나고 있는 또 여러분이 옆에 있는 이 사람들이 얼마나 소중한 사람들인지, 그들과 함께 맺는 이 관계들이 얼마나 내 삶에 소중한 것인지를 깨닫는 그런 한 해가 되었으면 좋겠습니다.